꼬리 일부 백두산 사슴. 여름의 끝물은 들판 언저리부터 시작되었다. 들풀들의 더운 입김이 마른 냄새를 풍기기 시작하고 초가을 볕은 색바랜 들꽃 위에 어른거리며 꽃잎을 태웠다. 교미를 끝내고 들풀 위에 앉은 잠자리들은 꼬리를 건드려도 날아갈 힘이 없고 마지막 꿀을 마신 나비들은 뒤집힌 몸으로 바닥에서 빙빙 돌았다. 어떤 나비들은 들꽃 위에 굳은 채로 이미 움직이지 않았고 개미들이 딱딱해진 그들의 날개와 다리를 하나씩 해체해서 끌고 갔다. 그런 와중에도 힘을 잃은 호랑나비와 제비나비, 먹나비들이 천천히 바람을 타며 이미 다른 나비들이 수없이 거쳐간 꿀꽃들을 옮겨다녔다. 물새 실룩이는 자갈밭을 강줄기가 나아갔다. 산을 헤치던 강줄기에 산그늘이 들이오자 빛들은 그늘을 피해 먼 줄기로 모여들었다. 줄기와 그늘 사이에서 응과 먹으로 뒤척이던 빛의 잔재들이 시간의 저쪽으로 일렁일렁 사라졌다. 태양이 지나간 강물 너머에서 백두산 사슴의 울음소리가 들려왔다. 산을 넘어온 울음소리는 원시의 힘을 가득 담아 물빈을 위해서 출렁거렸다. 옛날에는 이 계곡에 백두산 사슴이 너무 많아서 우수리 사슴을 다 쫓아냈다면서요. 지금은 백두산 사슴이 별로 없는데도 우수리 사슴이 보이지 않네요. 누가 쫓아냈을까요? 토끼일까요? 나는 강변을 걸으며 혼잣말인 듯 의문스럽게 물었다. 1년 내내 밀렵꾼들이 너무 많아. 백두산 사슴이든 우수리 사슴이든 보이는 대로 다 죽여버리지. 내 나이 빼고는 모든 것이 줄어들기만 하고 많아지는 것이 없어. 지키는 사람도 없고. 그래도 삶은 가고 있잖아. 산지기 스테파노비치도 혼잣말인 듯 씁쓸한 얼굴로 말했다. 백두산 사슴 무리는 넓지만 얕은 페리카트나야 강 상류로 향하고 있었다. 페리카트나야 강, 아메리카 계곡을 따라 흐르는 강으로 넓지만 얕은 이란 뜻이다. 앞서가던 산지기 반려자가 멈춰섰다. 늙은 수호랑이야. 강변에 찍힌 꼬리의 발자국도 상류로 향하고 있었다. 얼마 가지 않아 강변 모래사장에 백두산 사슴들의 발자국이 어지럽게 흩어져 있었다. 야생마들이 날뛴 것처럼 모래가 파여있고 치달린 흔적이 줄을 지었다. 꼬리는 강변에 쓰러진 고목의 나무뿌리 뒤에 숨어 있었다. 그곳의 풀이 납작하게 눌려있다. 둥근 거미줄이 쳐진 나무뿌리 사이로 자갈 섞인 강변 모래밭이 잘 내려다 보였다. 번식기를 맞은 백두산 사슴들이 지나다니는 길목이었다. 꼬리는 여기서 백두산 사슴 수컷이 암컷을 부르는 우렁찬 소리를 들으며 그 소리의 주인이 다가올 때까지 웅크리고 앉아 끈질기게 기다렸다. 말만 한 수컷이 살찐 엉덩이를 번들거리며 앞장서고 암컷들은 믿음직한 수컷을 따르며 마침내 강변 모래밭으로 백두산 사슴 무리가 걸어왔을 때도 꼬리는 움찔거리는 마음을 애써 누르고 무리가 가장 가까운 지점에 이를 때까지 기다렸을 것이다. 백두산 사슴들이 눈앞에 커다랗게 들어왔을 때 비로소 뛰어나갔다. 한 번, 두 번,
3번. 모래사장에 찍힌 꼬리의 도약은 3번에 그쳤다. 도약 3번 만에 이미 거리가 벌어졌다. 꼬리는 어릴 때도 수없는 실패를 경험했을 것이다. 사냥에 실패할수록 사냥 기술도 늘어갔을 것이다. 그러나 지금은 다르다. 우두커니 서서 도망가는 백두산 사슴들을 물끄러미 쳐다보다 그들의 발자국 냄새를 한번 훅 맡고는 다시 터벅터벅 걸음을 옮기는 꼬리의 모습이 그려졌다. 백두산 사슴을 따라가며 앞발로 모래밭을 끈 커다란 발자국이 무거워 보였다. 여름이 끝나가는 요즘 꼬리의 발자국이 아메리카 계곡에 자주 나타나고 있다. 아메리카 계곡. 과거 이 계곡에 살던 신만이들이 100년 묵은 산삼을 수십 뿌리씩 했는데 그때 신만이들이 미국 사람만큼 부자가 되었다고 해서 아메리카 계곡이라 부른다. 검은 산을 휘감고 들어가는 아메리카 계곡은 이 지역에서 가장 깊은 계곡으로 9월만 되면 짝짓기를 하려는 백두산 사슴들이 몰려드는 곳이다. 스테파노비치가 주변을 둘러보다 나뭇가지 같은 백두산 사슴에 커다란 뿔을 주워 왔다. 오래전 암컷을 찾아 이곳에 왔다가 호랑이에게 당한 수컷의 해묵은 뿔이었다. 뿔의 주인은 있는 힘을 다해 발악했을 것이고 그의 비명에 계곡의 생물들은 숨을 죽였을 것이다. 새싹을 보면 그 속에서 낙엽지는 소리가 들리듯 뿔의 주인이 살아생전 내쉬었을 투쟁과 감성의 숨결이 흘러왔다. 살아있는 것들의 미래가 뿔 달린 하얀 백골에 투영되었다. 이런 백골도 벌레들이 우글거리다 꽃들이 그 자리를 덮을 것이다. 페리카트나야 강을 따라 2시간쯤 더 올라가자 강물이 얕아지며 두 갈래로 산을 휘돌아 나왔다. 강 양쪽의 산맥이 강으로 내려오다 마주치는 곳이다. 강변에 자갈 섞인 모래사장이 잘 발달되어 있어 백두산 사슴들이 뿔싸움을 하기 좋은 곳이다. 이곳을 길목으로 잡고 강변 덤불 속에 위장 텐트를 설치했다. 여기로 백두산 사슴을 유인할 것이다. 그러면 꼬리도 따라올 것이다. 말처럼 크다고 해서 말옥, 소처럼 누렇다고 해서 누렁이라고 불리는 백두산 사슴이 가장 인상적일 때는 자연이 싱싱함을 잃기 시작하는 바로 이 시기, 9월의 번식철이다. 번식철이 되면 수컷들의 울음 경쟁이 시작된다. 암컷을 찾기 위해 온 숲을 헤집고 다니느라 그 크고 멋진 뿔에 푸른 넝쿨을 온통 휘감고는 강가에서 또는 절벽 위에서 이미 차가워진 대기의 하얀 입김을 내뿜으며 목청껏 울음을 토해낸다. 푸른 산마루 위로 계곡 아래로 울려 퍼지는 그 울음소리는 우렁차고 숨이 막힐 듯 호흡이 길어서 처음 듣는 사람은 10중8구 호랑이의 포효로 오인하고 제자리에 얼어붙고 만다. 그 소리가 설마 사슴의 울음소리라고는 상상도 하지 못한다. 이미 여러 번 들어서 누구의 울음소리인지 아는 사람도 잠시 걸음을 멈추고 감상하지 않을 수 없다. 수컷이 암컷을 부르는 감미로운 사랑의 세레나데는 다른 수컷의 울음소리가 끼어드는 순간 질투와 경쟁의 울부짐이 되고 적의에 가득 찬 결투의 신청이 된다. 울음소리로도 우열을 가리지 못하면 이미 유혹한 암컷들을 거느리고 상대방을 찾아가서는 암컷들이 지켜보는 앞에서
서로의 암컷들을 내걸고 건곤 일척의 뿔싸움을 벌인다. 이때만큼은 호랑이가 오든 사냥꾼이 오든 신경을 끄고 용기 백배하여 오직 경쟁자에게만 전의를 불태운다. 으에. 스테파노비치가 준비해온 뿔고둥을 꺼내 힘차게 불었다. 으에. 황소의 비명소리 같기도 하고 타잔이 내지르는 소리를 증폭시킨 것 같기도 한 울음소리가 산을 넘어왔다. 한 번 더 뿔고동 소리를 울려보내자 상대가 더 거칠고 굵은 소리로 경쟁을 벌여온다. 고들빼기나 쓴바귀, 발행이로 포식한 사슴들이 숲속을 빈둥거리던 시절은 지나가고 여름 내내 많은 먹이를 섭취하며 키운 목의 근육으로 경쟁자보다 더 크고 우렁찬 소리를 질러야 하는 계절이 찾아왔다. 그래야 많은 암컷들을 차지할 수 있다. 다 자란 수컷의 울음소리는 몇 킬로미터 밖에서도 들을 수 있는데 소리가 굵고 거칠면 늙은 수컷이고 부드럽고 높으면 젊은 수컷이다. 지금 산 너머에서 들려오는 소리는 늙은 수컷의 울음소리지만 스테파노비치의 뿔고동 소리는 음조가 높고 부드러운 젊은 수컷의 울음소리다. 젊은 수컷 소리를 흉내내야 백두산 사슴들이 잘 찾아온다. 젊은 수컷이 아무래도 노련한 수컷보다 상대하기 쉽기 때문이다. 새벽이 되자 기온이 뚝 떨어졌다. 잠복한 지 보름밖에 안 되었지만 숲의 분위기가 바뀌었다. 푸르던 여름 잎들이 울긋불긋한 색조로 치장을 시작하고 물 위를 떠다니던 야생오리들도 하나둘 자취를 감춘다. 우수리의 여름은 이렇게 갑자기 끝나버린다. 여름이 끝나면 짧은 가을을 거쳐 바로 겨울이 시작된다. 물과 공기의 온도 차이 때문에 물안개가 뿌옇게 피어올랐다. 우에. 백두산 사슴의 울음소리가 다시 새벽 숲을 흔들었다. 이번에는 그리 먼 곳이 아니다. 차가운 물로 목을 축인 스테파노비치가 힘차게 뿔고둥을 불었다. 뿔고둥의 웅장한 소리가 새벽 물안개를 타고 퍼져나가자 즉시 화답이 왔다. 백두산 사슴의 울음소리는 점점 가까워졌다. 지금까지 뿔고둥으로 울음 경쟁을 몇 번 해보았지만 실제로 백두산 사슴이 찾아온 적은 없었다. 스테파노비치가 뿔고둥을 더 열심히 불었다. 강 오른쪽 숲에서 갑자기 말 달리는 소리가 나더니 투실투실한 암컷 2마리가 강물을 첨벙대며 건너왔다. 뒤이어 6갈래 뿔을 가진 우람한 수컷이 자갈을 걷어차며 강물에 뛰어들었다. 백두산 사슴은 뿔이 7, 8갈래까지 자라지만 요즘은 6갈래 뿔도 보기 힘들다. 푸른 넝쿨을 뿔에 휘감은 수컷이 울음소리를 낸 경쟁자를 찾아 두리번거렸다. 콧김을 씩씩 내뿜으며 앞발로 물속 자갈을 긁어내는 근육이 말처럼 우람했다. 암컷들도 찔끔찔끔 오줌을 갈기며 울음소리가 난 덤불 속 유장 텐트 쪽으로 다가왔다. 수컷은 애송이 경쟁자의 울음소리를 분명 들었는데 보이지가 않으니 이상한 모양이다. 스테파노비치가 다시 뿔고둥을 불자 수컷이 연이어 격렬한 울음을 터뜨린다. 생명력이 넘치는 수컷은 자연에 대한 자신의 의무를 다하려고 했지만 경쟁 상대가 보이지 않자 신경질이 나는지 오줌을 마구 흩뿌린다.
암컷들도 걸음을 멈추고 위장 텐트 쪽을 갸웃갸웃 바라본다. 사슴들이 피워올린 뿌연 콧김이 새벽 공기에 눌려 제자리를 맴돌았다. 강의 수면은 온통 물안개로 스멀거렸다. 백두산 사슴을 바라보면서 언젠가 두만강 인근의 산중에서 조선 표범을 관찰하던 때가 떠올랐다. 숲표범 2마리가 격렬하게 싸우고 있었다. 그 광경을 암표범 1마리가 바위 위에 앉아 내려다보고 있었다. 번식기를 맞은 암표범을 두고 두 숲표범이 치열한 쟁탈전을 벌이고 있었다. 덤불 속에 같이 숨어서 몰래 지켜보던 러시아 산지기는 터져나오는 웃음을 간신히 참고 있었다. 하지만 나는 마음이 찡했다. 호랑이는 죽어서 가죽을 남기고 사람은 죽어서 이름을 남긴다고들 한다. 호랑이나 표범이 죽어서 남기는 게 과연 가죽일까? 그들도 저마다 살아가는 세월이 있다. 그 세월 동안 자신에게 주어진 자연의 의무, 마지막까지 살아남아 종을 퍼뜨리고 가족을 이루는 의무를 충실히 이행한다. 그들이 죽어서 남기는 것은 가죽이 아니라 가족이다. 저 사슴의 울음소리는 투쟁이자 유혹이며 대를 잇는 생존의 몸부림이다. 스멀거리는 물안개 뒤로 멀찍이 솟은 절벽 위에서 무엇인가가 움직였다. 망원 렌즈를 줌인하여 포커스를 맞췄다. 뿌옇던 화면이 선명해지며 절벽의 상체가 드러났다. 그 위에서 줄무늬를 띤 형체가 엎드려 계곡을 내려다보고 있었다. 백두산 사슴이 울면 호랑이가 온다. 숲을 울리는 울음소리의 주인이 백두산 사슴이라는 것과 이맘때가 백두산 사슴의 번식철이라는 것을 호랑이는 알고 있다. 꼬리의 발걸음은 줄곧 아메리카 계곡에 머무르며 백두산 사슴의 울음소리를 따라다니고 있었다. 치매에 걸린 곰처럼 웅크리고 앉아 백두산 사슴이 움직일 때마다 꼬리는 앞발을 움찔거렸다. 뛰어내려가 백두산 사슴 무리 위로 달려들고 싶은 충동이 배어나왔다. 소리만 들릴 뿐 실체가 없자 백두산 사슴들이 반대편 숲으로 걸음을 옮겼다. 물을 튀기며 강을 건넌 백두산 사슴들이 점점 더 높은 산기슭으로 올라갔다. 수컷이 마지막으로 자리를 뜨며 긴 울음을 남겼다. 그 모습을 지켜보던 꼬리가 천천히 일어나 앞다리와 뒷다리를 번갈아 뻗으며 기지개를 켰다. 오래 웅크리고 앉아있어서 발이 저려서 그랬겠지만 내 생각에는 구겨진 삶을 애써 추슬러 다시 출발하려는 모습처럼 느껴졌다. 꼬리는 백두산 사슴 무리가 사라진 곳으로 내려갔다. 내려가다 말고 바위 끝에 서서 계곡을 물끄러미 내려다보았다. 계곡은 늦여름의 물로 졸졸거렸다. 꼬리는 바위에 홀로 서서 떨어지는 물을 하염없이 바라보았다. 그러다 저음으로 시작해서 저음으로 끝나는 앓는 듯한 소리를 냈다. 자신의 위치를 알리며 보이지 않는 가족을 부르는 것처럼. 백두산 사슴을 사냥하던 과거 모습을 떠올리며 그리워하는 것처럼. 나이 들어 사냥을 제대로 할 수 없게 된 지금 배를 부르게 할 순 없을지라도 예전의 기억을 되살려 허기진 창자의 따스한 온기는 전해줄 수 있을 것이다. 그러나 그 온기가 식고 나면 기억을 되살리기 전보다 더 차디차게 식어버린 자신을 볼 것이다. 멀리서 산비탈을 기어오르는 백두산 사슴의 울음소리가 다시 들려왔다. 바람이 불었다. 첫 낙엽이 떨어지고 있었다.
한밤중에 다시 백두산 사슴의 울음소리가 들려왔다. 저그에 찬 수컷들의 울음소리는 먼 상류에서 떠내려와 넓지만 깊지 않은 강을 따라 퍼져나갔다. 소리는 점점 더 격렬해졌다. 그러다 뚝 그쳤다. 잠시 뒤 다시 들려왔는데 이번에는 수컷과 수컷이 울음 경쟁하는 소리가 아니라 뾰족하고 날카로운 절망에 찬 비명소리였다. 곧 정적이 찾아왔다. 흐르는 강물만 제잘거렸다. 아침을 기다려 간밤에 백두산 사슴의 비명소리가 들려온 곳으로 올라갔다. 강변 한편이 어지러웠다. 백두산 사슴들이 뿔싸움을 하며 밀고 밀린 자국들이었다. 암컷들이 지켜보는 가운데 백두산 사슴 수컷들이 힘자랑을 벌였다. 뿔싸움을 하던 백두산 사슴이 쓰러진 흔적도 있었다. 그 옆에 호랑이 발자국이 나 있었다. 자갈 위에 핏자국도 드문드문 묻어 있다. 지난밤 꼬리가 돌아와 뿔싸움에 정신이 팔린 백두산 사슴을 사냥했다. 사슴을 끌고 간 흔적이 길게 이어지더니 숲속에서 끝났다. 간밤을 흔들며 혼신의 힘을 다해 비명을 질렀던 주인이 피투성이 주검이 되어 강가 숲속에 누워 있었다. 그런데 한 마리가 아니라 두 마리였다. 뒤로 젖혀져 얽힌 뿔들이 우람했다. 뿔의 상태와 모래사장에 남겨진 흔적들을 보니 간밤의 상황이 명확해졌다. 백두산 사슴 고는 산등성이를 오르다 끝없이 펼쳐진 숲을 바라보았다. 달이 떴지만 숲은 어두웠다. 그 속에서 서성이고 있을 동족들을 향해 우렁찬 울음을 터뜨렸다. 울음은 달빛을 타고 퍼져나갔다. 암컷들을 데리고 강변을 걷던 백두산 사슴 수가 고의 울음소리를 들었다. 수는 듣자마자 적의에 찬 울음으로 상대했다. 바로 화답이 왔다. 또 맞상대를 해줬다. 울음 경쟁은 점점 격렬해지다 급기야 분기탱천에 서로를 찾아 나섰다. 바위 밑에서 쉬고 있던 꼬리는 저녁이 되자 몸을 일으켰다. 주변을 휘 둘러본 뒤 계곡 상류의 절벽으로 올라갔다. 절벽 위에 서서 강을 내려다보았다. 어두운 숲을 미로처럼 헤매는 강이 달빛을 받아 기름처럼 은은했다. 백두산 사슴의 울음이 들려왔다. 꼬리는 애가 탔다. 이 지역에 오래 머무르며 백두산 사슴을 찾아다니고 있지만 아직 고기 맛을 보지 못했다. 백두산 사슴의 울음소리를 들을 때마다 몸이 점점 무거워지는 느낌이 들었다. 허기를 참으며 울음소리가 나는 곳으로 방향을 잡았다. 강변으로 내려선 고는 강 건너편에서 연신 울음을 터뜨리는 수를 발견했다. 고는 망설이지 않고 은빛 강물을 철벅거리며 건너편으로 돌진했다. 수도 뒷발을 자갈밭에 버티고 뿔을 앞으로 내밀며 맞설 자세를 잡았다. 상대는 우람한 덩치에 7갈래 뿔이었다. 몸 깊숙한 곳에서 두려움이 떨려 나왔지만 본능이 당당히 맞서라고 속삭였다. 고는 강을 건너자마자 그대로 달려가 상대를 들이받았다. 상대의 존재감이 뿔을 통해 묵직하게 전해져 왔다. 뿔의 가지수는 적었지만 만만치 않은 놈이었다. 상대는 젊은 놈이었고 자신은 전성기를 지난 늙은 몸이었다. 여기서 물러서면 끝이다. 전의를 불사르며 고는 더 강력하게 뿔을 들이받았다. 수도 필사로 저항해왔다. 고는 점점 화가 났고 수도 점점 흥분했다. 꼬리는 달 그림자 속으로만 움직이며 소리가 나는 곳으로 조심스럽게 다가갔다.
강변 멀리 뿔싸움에 몰두하고 있는 백두산 사슴들이 보였다. 꼬리는 배를 바닥에 붙이고 몸을 낮추었다. 덤불에 닿지 않도록 꼬리 끝까지 긴장하며 가만히 멈추었다. 잽싸게 서너 걸음씩 움직였다. 자신이 가진 모든 경험과 기술을 이용해 자갈밭 중간에 서 있는 갯버들 군락으로 이동했다. 고와 수는 들이받았다 밀어붙이고 떨어지는 과정을 반복하며 점점 서로에게 몰입해 갔다. 가끔 뿔이 둔탁하게 부닥치는 소리와 발굽에 자갈 차이는 소리, 씩씩거리는 콧김 소리와 안간 힘을 쓰는 신음이 강물 소리에 섞여 나왔다. 늦여름의 벌레들도 숨을 죽였다. 뛰쳐나가고 싶었지만 꼬리는 참았다. 과거에는 그래도 되었지만 지금은 함부로 그래선 안 된다는 것을 알고 있었다. 사슴까지 거리는 아직 멀고 그 사이는 은신할 곳 없는 자갈밭이다. 꼬리는 사슴들이 들이받다가 떨어지고 다시 들이받는 리듬을 느꼈다. 온몸의 힘과 신경이 상대에게 집중되는, 멀찍이 떨어졌다 크게 들이받으려 돌진하는 순간을 노렸다. 상대를 밀어붙이던 고와 수는 다시 들이받기 위해 뒤로 물러서려 했다. 그런데 어느 순간 물러설 수가 없었다. 서로의 뿔이 얽혀 떨어지지 않았다. 머리를 좌우로 격렬하게 흔들었지만 버둥거릴수록 더 얽혀들었다. 밀어붙이던 싸움이 뒷걸음치는 싸움으로 바뀌었다. 고통에 찬 신음이 터져 나왔다. 꼬리도 백두산 사슴의 리듬이 그쳤다는 것을 느꼈다. 그래도 기다렸다. 다시 멀찍이 떨어졌다 돌진하는 순간만을 기다렸다. 그러나 사슴들은 떨어지지 않았다. 백두산 사슴의 입에서 긴 신음이 흘러나왔다. 그 순간 꼬리는 활처럼 당겼던 몸을 갯버들 사이로 퉁겼다. 머리를 들지도 못하고 가쁜 호흡만 몰아쉬며 눈을 희번덕거리던 고의 눈길 속으로 암컷들이 혼비백산 달아나는 모습이 들어왔다. 그 뒤에서 시커먼 그림자가 자갈밭을 달려오고 있었다. 온몸의 근육을 폭발시켜 뿔을 떼려고 했지만 달려오던 그림자와 충돌하며 옆으로 넘어졌다. 비명소리가 울려 퍼졌다. 수의 목줄을 물어쥔 공포의 얼굴이 고의 눈에 들어왔다. 고는 일어서려고 발버둥쳤다. 자신의 발버둥만큼이나 수의 비명소리는 처절했다. 비명소리가 차츰 잦아들더니 수의 묵직한 몸이 더 이상 움직이지 않았다. 고의 심장박동이 극도로 빨라졌다. 꼬리는 백두산 사슴의 목을 놓고 일어섰다. 혓바닥으로 입술에 피를 닦으며 주위를 돌아보았다. 텅 빈 자갈밭 너머로 강물이 번들거렸다. 꼬리는 죽은 사슴의 엉덩이를 물고 숲으로 끌어당겼다. 살아있는 사슴이 끌려가지 않으려고 발버둥쳤다. 그럴수록 더 힘껏 당겼다. 온 힘을 다해 저항했지만 고의 몸은 점점 숲으로 끌려 들어갔고 고는 사슴이 울음 경쟁을 할 때보다도 더 격렬한 울음을 아무도 도와주러 오지 않을 숲에 토해냈다. 소리가 극에 달하자 꼬리는 멈춰섰다. 숲에서 살아남기 위해서는 자신의 기척을 숨겨야 한다. 폭설보다 무서운 얼굴이 다가왔다. 살이 푸들푸들 떨렸다. 털북숭이 얼굴이 눈앞에 멈춰서자 목줄에 따뜻한 입김이 훅 끼쳐왔다. 고드름 같은 송곳니가 목줄을 파고들었다. 발굽질을 했지만 뒷다리에 힘이 들어가지 않았다. 참혹한 비명이 허공으로
아득히 멀어지며 고는 막힌 숨을 천천히 놓았다. 숲은 다시 숨을 죽였다. 백두산 사슴 2마리의 뿔은 자물쇠처럼 얽혀 있었다. 스테파노비치와 내가 1마리씩 붙잡고 양쪽으로 있는 힘껏 당겨봤지만 꿈쩍도 하지 않았다. 이렇게까지 뿔을 얽어놓은 백두산 사슴의 힘이 놀라웠다. 그런 백두산 사슴 2마리를 숲속으로 끌고 온 꼬리의 힘도 놀라웠다. 부릅뜬 사슴의 눈동자에 죽음의 공포가 떠있다. 대를 이으려는 숭고한 본능이 죽음을 불렀다. 진 자는 뱃속으로 들어가고 이긴 자는 산 위에서 포효를 한다. 그리고 이긴 자도 결국 누군가의 먹이가 된다. 생명을 먹고 살아야 하는 생명들의 처연함이었다. 어부지리의 행운이 깃들었지만 꼬리가 사슴을 사냥했다. 그것도 말만 한 백두산 사슴을 2마리나. 백두산 사슴의 번식처를 알고 그 소리를 집요하게 따라다니다 얻은 행운이었다. 안 죽고 살려면 뭐라도 해야 한다. 1마리는 엉덩이 부위가 거의 뜯어먹히고 없었다. 호랑이는 큰 동물을 사냥하면 먹잇감 주변의 아늑한 곳에 머무르다 배가 꺼지면 적당한 시간에 찾아와 먹곤 한다. 이 정도 크기의 사슴 2마리라면 1달은 견딜 것이다. 가을이 시베리아의 초입까지 와 있어 부패는 더딜 것이다. 숲속 한편에 늘어선 절벽에서 서늘한 기운이 흘러왔다. 호랑이는 대낮에 휴식을 취할 때 저런 곳을 선호하고 타이거 베딩을 남긴다. 타이거 베딩, 호랑이가 잠을 자고 남긴 잠자리 흔적. 시베리아 호랑이는 양지 발라 눈이 덜 쌓이고 낙엽이 모여 푹신한 곳을 잠자리로 선호한다. 꼬리가 저곳 어딘가에서 우리를 보고 있을지도 모른다. 바람은 꼬리에게 온갖 소식을 전해주는 전파나 다름없어 벌써 나의 냄새를 맡았을 것이다. 안개 속의 목장에서 확인해 두었던 그 냄새라는 것도 알아챘을 것이다. 모처럼 잡은 사슴으로 만찬을 즐기는 것을 방해하지 않기 위해 지나가는 신만이처럼 슬그머니 물러났다. 돌아오는 길에도 백두산 사슴의 울음소리가 멀리서 들려왔다. 백두산 사슴이 울면 가을을 준비해야 한다.